తులసి అనేది ఒక యాంటీ ఆక్సిడెంట్ హెర్బ్. అలాగే దీనిలో యాంటీ బ్యాక్టీరియల్ లక్షణాలు ఎక్కువగా ఉంటాయి. ఇది జనరల్గా ఇమ్యూనిటీ పవర్ని పెంచుతుంది. సో దీని ఆకుల్ని మనం డైరెక్ట్గా తీసుకున్నా లేదా దీని కషాయం తాగినా కూడా మన శరీరంలో వచ్చే అనేక రకాల జబ్బులకి ఇది మంచి ఉపశమనంగా పనిచేస్తుంది. సో అంతేకాకుండా తులసిలో విటమిన్ ఏ, కే, డి, ఈ అలాగే సి విటమిన్లు ఉంటాయి. సో ఇప్పుడు మనం ఈ వీడియోలో తులసి కషాయం గురించి చూద్దాము. అది ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాము. అలాగే ఈ తులసి కషాయాన్ని పిల్లలకి ఎలా పట్టించాలి అనేది చూద్దాము. సో ఈ తులసి కషాయాన్ని పట్టించడం వల్ల పిల్లల్లో జలుబు నుంచి చాలా తొందరగా రిలీఫ్ ఉంటుంది. 100% పక్కా రిజల్ట్ ఉంటుందండి. సో మీరు తప్పకుండా ట్రై చేయండి. సో ఇప్పుడు ఆ తులసి కషాయాన్ని ఎలా చేయాలో చూద్దాము. అలాగే దానిని ఎలా పట్టించాలి అనే దాని గురించి నేను లాస్ట్లో చెప్తాను. సో ఈ వీడియో అయితే లాస్ట్ వరకు చూడండి. సో ఇప్పుడు కషాయం ఎలా చేయాలో చూద్దాము. మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు మనం కొన్ని తులసి ఆకులని తీసుకుందామండి. కొన్ని తీసుకొని వాటిని శుభ్రంగా ఫస్ట్ కొంచెం వాటర్లో బాగా కడిగి పెట్టుకుందాము. బాగా వాష్ చేసుకొని కొంచెం మంచి వాటర్ తీసుకొని ఒక గిన్నెలో ఈ తులసి ఆకులను వేసి స్టవ్ మీద పెట్టుకొని వాటిని సిమ్లో పెట్టుకొని బాగా మరిగించుకుందామండి. ఒక 5 to 6 minutes వరకు మరిగించాలండి. వాటి కలర్ చేంజ్ అవుతుంది. ఆకులన్నీ మరిగి వాటర్ కలర్ చేంజ్ అవుతుందండి. అంతవరకు మనం మరిగించుకోవాలి. చూస్తున్నారుగా, అలా బాగా మరిగించుకోవాలి. సిమ్లో పెట్టుకొని ఎక్కువసేపు కలర్ చేంజ్ అయ్యేంత వరకు మరిగించుకోవాలి. చూసారుగా, అలా వస్తాయండి. ఇప్పుడు మనం ఒక స్ట్రైనర్ తీసుకొని ఆ వాటర్ని స్ట్రెయిన్ చేసేసుకుందాము. చూసారుగా, కొంచెం అలా కలర్ చేంజ్ అవుతుందండి. సో ఇప్పుడు ఈ వాటర్ని చిన్నపిల్లలకి జలుబు దగ్గు ఉన్నప్పుడు వాళ్ళకి ఉదయం, మధ్యాహ్నం, సాయంత్రం ఇలా 3-4 సార్లు కొంచెం కొంచెం తాపించడం వల్ల 1 డేలో వాళ్ళకి ఖచ్చితంగా జలుబు నుంచి రిలీఫ్ ఉంటుందండి. తప్పకుండా ట్రై చేయండి. ఖచ్చితంగా రిజల్ట్ అనేది ఉంటుంది. ఒక్క రోజులోనే మీకు ఖచ్చితంగా చేంజ్ అనేది కనిపిస్తుందండి. సో తప్పకుండా ట్రై చేయండి. సో ఇలాంటి మంచి వీడియోస్ కోసం ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.